โรงเรียนกีฬาจังหวัดอุบลราชธานีมีการจัดประชุมคณะกรรมการจัดการแข่งขันโรงเรียนกีฬาแห่งประเทศไทย ครั้งที่ 26 อุบลราชธานีเกมส์นะคะ ร่วมแลกเปลี่ยนข้อมูล และก็นำเสนอเรื่องของความคืบหน้าในการดำเนินการจัดการแข่งขันกีฬานั่นเองค่ะ โดยที่โรงเรียนกีฬาจังหวัดอุบลราชธานี นายภูสิทธิ์ น้อยโสภา รองผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานในการประชุมคณะกรรมการแข่งขันกีฬาโรงเรียนกีฬาแห่งประเทศไทยครั้งที่ 26 อุบลราชธานีเกมส์นะคะ เพื่อนำเสนอความคืบหน้าในการดำเนินการจากคณะทำงานฝ่ายต่างๆ จำนวน 12 คณะ และก็ร่วมแลกเปลี่ยนข้อคิดเห็น รวมทั้งข้อเสนอแนะในการดำเนินการเตรียมความพร้อมในการจัดการแข่งขันกีฬาโรงเรียนกีฬาแห่งประเทศไทยครั้งที่ 26 อุบลราชธานีเกมส์นะคะ ให้เป็นไปด้วยความเรียบร้อย และก็มีประสิทธิภาพในการดำเนินการ โดยมีคณะกรรมการจัดการแข่งขันฝ่ายต่างๆ เข้าร่วมประชุม แลกเปลี่ยนข้อมูลความคืบหน้าในการดำเนินการจัดการแข่งขัน โดยการแข่งขันกีฬาโรงเรียนกีฬาแห่งประเทศไทยครั้งที่ 26 อุบลราชธานีเกมส์นะคะ จะจัดขึ้นระหว่างวันที่ 16 ฮอด 25 กรกฎาคม 2568 โดยมีพิธีเปิดนั่นก็คือวันที่ 16 กรกฎาคม 2568 เวลา 5 โมงแลงไปจนฮอด 4 ทุ่ม อยู่ที่สนามกีฬาโรงเรียนกีฬาอุบลราชธานี และก็พิธีปิดในวันที่ 25 กรกฎาคม 2568 ในช่วงเวลา 7 โมงเช้าฮอด 9 โมง โดยมีโรงเรียนที่เข้าร่วมการแข่งขันจำนวน 51 โรงเรียน มีจำนวนนักกีฬา 7,937 คน จากโรงเรียนในกลุ่มประเทศอาเซียนจำนวน 5 ประเทศ นั่นก็คือประเทศสิงคโปร์ บรูไน มาเลเซีย อินโดนีเซีย และก็กีฬาที่จะมีการแข่งขันก็มีจำนวน 16 ชนิดกีฬา อย่างเช่น กีฬากรีฑา กีฬาคาราเต้ กีฬาเซปักตะกร้อ กีฬาฟุตบอลนะคะ ซึ่งการแข่งขันก็จัดในพื้นที่ของจังหวัดอุบลราชธานี ก็มีในพื้นที่ของอำเภอเมือง อำเภอวารินชำราบ และก็อำเภอเขื่องในนั่นเองค่ะ